지금 밤이라서 시끄럽게 못해요. 약하게 말하겠습니다. 반갑습니다. DJ 심통입니다. 오늘 저녁 메뉴는 뭐냐면 보쌈, 홍어, 그 다음에 국수, 전방국수, 순살 소개해 주시게 돼야지. 보쌈 그리고 홍어. 그리고 양이 별로 안 되는 것 같아. 좋습니다. 자, 구독, 좋아요, 알람 버튼 한 번만 눌러 주십시오. 알람 버튼 한 번 꾹 눌러 주십시오. 그리고 자, 이제 슬슬 시식을 해보도록 하겠습니다. 옆에 사람이 계시니까 이렇게 소리를 크게 못하니까 이해를 해주십시오. 자, 맛있겠다. 일단은 먼저 보쌈, 그렇지, 보쌈 해서 마늘을 해서 싸서 이렇게 해서 맛있다. 홍어. 홍어 싸 먹어볼까? 이렇게 해서 홍어 맛있는데? 홍어. 야, 맛있다. 치킨. 싸서 이렇게 해서 된장을 쳐 바르고 국산 치우는 홍어를 홍어
아이, 보쌈 맛있다. 아, 보쌈. 아, 매워. 맛있다. 느끼할 때 콜라를 맛있다. 맛있어요, 맛있어요. 맛있어요. 맛있다. 와, 맛있다. 맛있다. 오. 고구마 보쌈을 해서
너무 맛있다, 여러분들. 코 꼬매요. 코야. 코. 매워라. 진짜 맛있다, 근데. 진짜 맛있어. 화면에서 보니까 양이 적게 보여요. 보쌈은 그래도 많이 안 주던데. 요즘 비싸가지고 다들 많이 안 주더라고요. 홍어. 이사 같은 아니요. 컨테이너 박스입니다. 컨테이너 박스. 저 버스 몰 줄 몰라요. 버스 몰 줄 몰라요. 저는 약값밖에 안 갖고 다녀요. 약값. 죄송합니다. 네. 가물충 깨물 여덟 깨물 뭐지? 깨물은 누구죠? 기억 안 나는데. 게임을 하는 잘 모르겠는데. 아.
음. 여러분, 홍어. 아, 코코넛 불렁거리네. 코코넛 불렁거리네. 야, 진짜 맛있다, 이거. 오랜만에 먹어서 그런가? 아, 홍어 맛있다. 코코넛 싸서 돌돌 아니 싸서 말아서 진짜 맛있는데 이거는 체면 채릴 필요가 없어. 체면 채릴 필요가 없습니다. 있는 그대로만 먹으면 돼요. 이 시간에 괜히 방송을 켰다. 다들 주무셔. 역시 나는 역시 학구야. 이 기쁨을 누구하고 같이 느껴야 하나요? 그냥 거짓말 치고 진짜 맛있습니다. 홍어. 이런 건 먹을 때는 딱 술이 있어야 되는데, 술. 근데 진짜 거짓말 치고 진짜 맛있습니다, 여러분들. 네. 코에서 팍 올라온다. 홍어.
자다가 한 번씩 먹으면 좋을 것 같아요. 근데 보쌈도 계속 먹으면 느끼하네. 느끼해. 느끼합니다. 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 맛있다. 마지막 복삼. 맛있다. 맞아. 이거. 먹어야 되는데. 깜빡이다. 아무튼 여러분들 오늘 진짜 잘 먹었어요. 죄송합니다. 오늘 진짜 너무 조용하다. 맛있다.
콜라로 마무리하겠습니다. 여러분, 오늘도 이렇게 잘 먹었습니다. DJ 심통 이제 물러가도록 하겠습니다. 구독과 좋아요, 알람 버튼 한 번만 쿡 눌러주세요. 내일 뵙겠습니다. 녹화는 여기서 마치도록 할게요. 뿅.